mataya bung som le pakhat na baptist tu chona mitirte tin heti hi ania isuan azir tir som le pani te chu thu apek zo vele chuta tang chuan an khuwa ate zir tir le thuril turin akal ta a tin johanan khrista thil ti te chu tanina chuan alo khria tin a hne na local tura chu ini nge midang kan langa yang ti in azir tir te apply tira tin isuan an hne na kal le ta ula thil in mu le in khria thi johana hne na avasil ro u mitel te an mit alo war ta ke bai te ke in an local ta phar te an lo thiang lim ta bengong te po an beng alo war ta mithi te po kai thoin an om ta pachia te po in chan chin thril an dong ta tin tu po ka chunga lung ni lo na mulo chu an enga thole ti in alo changa chung mi te chu an hon vele isuan mi pui hne na chuan johana thu a soi ta a eng en turin nge thalera in kal chuwa kha luang khi chem in mo ani lo le eng en tur berin nge in kal chuwa kha puan nem sin mo ngai ro puan nem sin te chu lal ina asin an om ani lo le eng wang berin nge in kal chuwa kha zol nei en turin mo ani nge kha kati a cheu zol nei ai po a ro pui jok ente katir kau i ma an katira ni ani chuan hi ma a kong a siamang tia a chan chin an zia kha he mi hi ani ti tak me vin kati a cheu mi se rin jinga baptist tu johana aya ro pui jok an la chuak ngai lo ni ma sela vanrama mi te de po ani ai chuan an ro pui jok si a baptist tu johana omachin tu thlengin vanram chuan be vakna atok thina abe bak te chuan an pong lak thin zol nei te zong zong le dan thu chuan johana alo om thleng khan an thil lok thin ani in oi du zongin chu chu eliza local tura chu ani tu po hriat na tura beng nei chuan re ro se ni ma sela tun lai chuan te hi eng nen nge ka te khinang nau pang dor huna te thuwa an thian te awa pheng long kan tum sak chewa in lam si lova kan tap paka om in chum silawa tiate ang hi anni johana chu lokala ain ain lova ramhuai azolani hi antia ising fapa lokala ain aina ente u cho he mi wain he mi chia khon tu tele mi sual te thian so anti sia nima sela fin na chu thilti atangin adik jia alangani ring du lo khuate tin an sim lo wang in athil makti tamna ber khuwa te chu a hau ta a korazin i chunga pike betsaida i chunga pike nangma nia thil mak tak ti te kha tura le sidon khuwa a ti ni sela sa i puan sina vuji nga thu in an sim to ang ni ma sela ka ti a cheu ngai tua ni a chuan nang ni turai chuan tura le sidon khotuar tur chu a jiom zo kang tin nang kaperna van thlingin choi moi ini do nemni mithi khothlingin izukal don asin nang ma thil maktak ti te kha sodom ko a ti ni sela tun thlingin ala om rengang ni ma sela ka ti a cheu ngai tu ni a chuan i tur ai chuan sodom ram tur tur chu a ji om zo kang atia local lula ka solti rang cheu chumi lai chuan i suan abia a o kapa lelevan lalpa nangin mifing le mibeng wa te hne na heng thu hi jepa nau sen te hne na ipuan awang hian ka paka che ani kapa chutiang ti chu inga in atha ani kapa in thileng kim mikol tir to pa lo chuan tu ma in fapa hi an threlo fapa le an hne na fapa in apuan du na te chau lo chuan tu man pa chu an rek lo nang ni thokrim le phur ri phur zong zong te u ka hne na local ula keiman ka cholti rang cheu ka hong kolba tula ka hne na zir ro u thunwai ro le ril ruwa in ngai tlom tak kani hi ti chuan in tharau tan cholna in mu ang ka hong kol chu anuama a phur po a zangani ati a cholni a bu hui khia chumi lai chuan i su a chu cholni a bu huna te akal tlanga azir ti te chu an ril drama
บุฟุยเตอันเคลียกะอันเอตาอะทินฟาริไซเตนจูจูอันหุยน์อันเฮนะเอ็นเตอิจิตรเตนจอลนิยาตีเทียงเลวจูอันตีเฮอันตีอะอันนี้เอโรจูอันอันเฮนะดาวิดาอาริลกรามลายาอัจฉริยเนนาอันทิลตีกะอินเชียร์ลอบเอ็มนีขัดยาปัจเจรินาอัลัวอามาเลอัจฉริยเอเทียนเลวปุยเทียมเตเจ้าเอเทียนชังดาจูอันเอทูกะอันนี้เลจอลนิยาปัจเจรเบียกินาปุยเทียมอมเตจูอันจอลนีอันบอร์ปอินอันเทียมเซลติดานทัวชวนอินเชียร์ลบเอ็มนีเอ็นโปนิเซลาปะเทียนเบียกินอายาโรปุยจอกเฮตาอมติกระสิลเจอุนิมาเซลาอินทอยนาดูลวินคงไงนะกระดูเอติฮีอมเซียลาวเฟตโตนิอุลจูมิเทียมเตจูเทียมลาวอินจันเตียร์ลาวตูมิชิงฟะปาฮีจอลนีลลอันิเซียอันติอากุดเจงติดัมตินสุดตั้งชวนนักละอันอินคอมในอินาอวัลูตาทินง่ายเตะมีประกาศกุดเจงอะไรออกมาทินอันเฮกไทยนานจอลนี่อินติดดำอัดเฮียงเอ็มติอินอิสวนโซตาทินอันนี้ชวนอันเฮน่ะนังนี่จีงาตูพออินเบรามประกาศในอุลาจู่จู่จอลนี่อ่ะควรคุรูมาตลาอังเซล่าตูเงสเซลินกายชั่วกลับฟังเซอูเบรามประกาศไอชวนมิชิงประกาศจู่อาบัตุโซเกนจู่ฟังอินจอลนี่อ่ะติดชัดอัดเฮียงเออติอ่ะจู่เวเลจูมีเนน่าชวนอีกุดพาร์โรอติอะติชวนอัพระเละละมังอินอดัมตวะอะปัจเจียนเชียร์โสดันจุติชวนฟาริไซต์จูอันชัวกะอามาอันติบอรัลเทดันตูร์อันไงตัวอินอันอินโรนะนิมาเซลาอีชวนจูจูอาเซียตินจุตตังชวนอักลบาวตาอะตินมิตัมตะกินอามาอันจูยาอันไซน์อัลโอติดัมเวกะจันจินปวนเลวตูร์อันเนน่าอติลตะโจลเนอิสายันเอ็นเตะกัจเชียโลกัจฉันกัดูตักกัดริลรูอินอารมณ์เอ็มเอ็มฮีจุงะกัจฉาราวกัดอ่างะติจวนเจนเตลเตนเฮนะเราเรลนัทูอาศิลังอันเฮลลวังะอาอ้าวเฮกลวังะกัดเฮราเตปุดูมันอาโออันเฮกลวังเนตูราเราเรลนัติรชัวมาเลวจงลวงโซปติเลียกฟิสลวังะลักคู่ปุอติมิดลวังอามาหมิงจูเจนเตลเดจวนอันเบย์เซย์ชะนังตียาอสวยข้าอาลาวเทนเทนตูรินอีสัวเล่เบลซิบุลาจูมิไลจวนมิดเดลตรงเทลารำห้อยมันประกาศอันเฮน่าอันรอนรัวยะดินอันอีจวนอาลาวติดามะจูติจวนตรงเทลาจูอาลาวตรงเทินอาลาวมุเทิตาอะดินมิปุยโฮจงจงจวนมักอันติเลอะเฮมิฮีดาวิดาฟะปาจูอันอีล้อมนี่อันตีอะนิมาเซลาฟาริไซเตนจูจูอันเครียดเจเล่เฮมิเฮียนรำหวยลัลเบลเซบุลาอฟังเราจวนรำหวยเตะอันอดชั่วกลับฟังอันตีอะตินอีส่วนอันไงตัวเตจูอันเราเสียอะอันเน่นะคอยรำโปมานีอินเดวเปียงอันเบาเรลทินคอยขัวโปช่วงขัวโปมานีอินเดวเปียงอันดิ้งเขาชั่วกลับฟังตินเซตันันเซตันอเวกอันหัวชั่วจวนมานีอินเดวอันนี้อังสินอารมณ์ชูเองทิ้งเงอดินชูอังเล่ทิ้งเกย์เบลเซบุลาอาฟังอารมณ์หัวใจหนวดชัวชินกับเราหนีชวนอินฟาเต้นตูฟังอินเงอันเราหนวดชัวชินเล่ชูฟังอินอันนี้ชูนังมาหนีไงตัวตูตูเตอันนี้อังอามาเอร์โรชูเกย์เฮียนปะเทียนสาวฟังอารมณ์หัวใจหนวดชัวชินกับหนีชวนปะเทียนรำอินเฮน่าเราเชิงโตอันนี้อังชุดีอันนี้สีเราชวนมีอินมิจักจูอภวรมาสักเซตเหล่าจวนเองตินเงมิจักอินาลูตินอสุมอาลักสักเทียงจูมิหนัวเอโรจวนอาอินจูอารามสักมายังตูโปกลามาตังเหล่าจวนมิตาวนิตูโปมิลาคมปุยเหล่าจวนอธิดารันิจูฟังอินกติอัจเจอุมีอันสวนนัดินเรงอาเลปะเทียนอันสวยเชียดนัดินเรงอาจวนไงดำสักอันนี้อ่ะข้าเราไม่อุศัยเชียดในเอโรจูไงดำสักอันนี้ระวังทินตูโปมิชิงฟะปาสวยเสียละเพียงจูอันสวยเสียละจูไงดำสักอันนี้อังอ่ะตูโปข้าเราเทียงลิมไม่อุศัยเสียละเพียงเอโรจูอันสวยเสียละจูตูนดำชูงาโปหุ่นเราละเชงตูราโปไงดำสักอันนี้ระวังทิ้งเลยอะระทิ้งจูอัฐาอะระโปอัฐาอินตีเราเวกเลยทิ้งจูอัชียาอะระโปอัชียาติโลโลระอุทิ้งจู่อาราอาเสียสีอะรูลขาเตอูนังนินสวลเร่งจุงินเองตินเงทุธาอินสวยเทียง
ทิลุงอาขัดเลียมจูกาอินอสวยทีนะสิ้นมิทาชวนอารมณ์บอมทาอตาทิลทาเตอเถชวกทีนะมิสวนชวนอารมณ์บอมเชียอตาทิลเชียเตอเถชวกทีนดินกสิละเจ้ามีเต็นทุเลยเหล่าอันสวยอเปียงจุงทูจูเราเรลนี่อาชวนอันสวยเฟียอัลทูหลังอิทูชวนเทียมอาจารย์ตีหลังเจ้าอิทูเวกชวนเทียมเหล่าอาจารย์ตีบกดอนเจ้าสิ้นอตีอะชินเชียนอันพูดจุมีลายชวนเลขาเจียกตูเตเลฟริสัยเตจีงมีตูเต็นเอโมอันเบียอะอันเฮน่ะจีตีตูอินเฮน่ะตาชินเชียนหูกันดูเออันตีอะอันนี้เอรอชวนอันเฮน่ะชวนสวลตักเลวิเรมังตักเตชวนชินเชียนอันจงอะโจลเนโซนาชินเชียนนัทเจ้าเลวจูอันเฮน่ะชินเชียนเร่งเร่งเปกอันนี้ระวังโซนาจูนิทุมเลจันทุมมาปุยก็ชูงอาอมังคานมิชิงฟะปาฮีนิทุมเลจันทุมเลยก็ชูงอาอมบกดอนนี่นินเนวีหัวมีเตชูงไอตัวคุณอาชวนตูนไล่ชวนเตเนน่าเฮียนอันดิ้งเวอังอะเทียมเลวอันจันตีรังโซนาทุฟิลอาวางอินอันซิมเสียง่ายเตอูโซนาอาญาโรปุยจอกเฮตาเฮียนอมสินชิมลำเลลนูข้างไอตัวคุณอาชวนตูนไล่ชวนเตเนน่าเฮียนอาทาวเวอังอาเทียมเราอาจารย์ตีรังสโลโมนะปินนังไงสตูร์มาอินโกลกิลตาอาลูกัลเซียง่ายเตอูสโลโมนอายาเราปุยโจเฮตาเฮียนอมาสินรำหวยบอลหลอกีร์เละตินรำหวยบอลหลอกจูมีก็ชูงตาอาชัวอินจลนจงอินตุยอมเราหนักหนาเตะอาวากาวากาอามุทินสีละวะตินก็ชัวนายนาคานปกีร์เละไม่ยังอตีอะอินอาวัชเชนชวนอินจูรัวกาเพียฟายาใจโมยินอาหัวจูเวเลอาวักกะลาอมาอายาสัวโจกรำหวยดังปัสริอัฟวายาจูตาชวนอันลูตาอันอมเริงทีนะจูมีสิ่งอมเจนนุงจูอามาสาอายินอาลูทะลูโจกทีนั่นเองจูเตียงบุกินตูนไลชวนสวลตักเตจุงอาเฮียนอาลูอมังตีอินอาชางะอีชวนูเลอูนาวเตมีปุ๋ยเตเฮน่าถูอสวยไล่ชวนง่ายเตะอันนู่เลอาวนาวเตจูอามาเบียกตุมินปอน่าอันดิ่งอ่ะทิ้นมีประคตินอันเฮน่าง่ายเตะอินู่เลอาวนาวเตเบียกตุมจะอินปอน่าส่วนอันดิ่งเร่งเหอะอติอ่ะอันนี้เอร่อชวนอาศิลตูเฮน่าชวนกันนู่จุตุเงี้ยนี่กับอาวนาวเตปอจูตูตุเงี้ยนี่ตีอินอ่ะช่างอ่ะทิ้นอาศิลตีเตลมาอากุตาพาราเอ็นเตอูกันนู่เลกับอาวนาวเตฮีตูปอกับป้าวานามีดูจงตีอับเพียงจูกูนาวเตะกับฟังนูเตะกันนูเตะอันนี้สินอัติอาไบเบิลจ้างกันตีริเตะแล้วปันกันจ้าตันมัลมินสอมสโรเซ